같이 묵상 기도 드리심으로 주일 오전 예배를 주님의 이름으로 시작하겠습니다. 그러므로 그리스도 안에 무슨 권면이나 사랑에 무슨 위로나 성령에 무슨 교제나 긍휼이나 자비가 있거든 마음을 같이하여 같은 사랑을 가지고 뜻을 합하며 한 마음을 품어 아무 일에든지 다툼이나 허영으로 하지 말고 오직 겸손한 마음으로 각각 자기보다 남을 낮게 여기고 각각 자기 일을 돌아볼 뿐더러 또한 각각 다른 사람들의 일을 돌아보아 나의 기쁨을 충만케 하라. 아멘. 하나님 아버지 감사합니다. 거룩한 주일을 맞이해서 우리 성도들에게 하나님의 귀한 예배 자리에 올 수 있도록 인도하여 주심을 감사합니다. 이 시간 사랑하는 주의 백성들 주의 전에서 예배할 때에 영과 진리로 예배할 수 있도록 도와주시고 마음과 뜻과 정성을 모두 하나님께 예배할 때에 하늘의 신령한 복과 땅의 기름진 복으로 넘치는 귀한 시간 될 수 있도록 축복하여 주시옵소서. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 다 같이 자리에서 일어나셔서 찬송가 369장, 새 찬송가 218장 드리겠습니다. 내 맘과 정성을 다하여서 주 너의 하나님을 사랑하라. 내 몸을 아끼고 사랑하듯 형제와 이웃을 사랑하라. 따라서 살아가니 널 미워 해치는 원수라도 언제나 너그럽게 사랑하라. 널 핍박하는 자 위에서도 신실한 마음으로 복을 빌라. 주께서 우리에게 명하시니 그 명령 따라서 살아가니 나 항상 주님을 외방하고 형제를 억울하게 괴롭혔다. 이러한 죄인을 사랑하사 주께서 머무려 주셨다. 속죄의 사랑받은 이 몸 생명을 다 바쳐 충성하리. 아멘. 교도문 27번, 새 찬송가 53번, 시편 121편을 기록하겠습니다. 교도문 27번, 시편 121편입니다. 내가 산을 향하여 눈을 들리라.
나의 도움이 어디서 올꼬? 여호와께서 너로 실족지 않게 하시며 너를 지키시는 자가 졸지 아니하시리로다. 여호와는 너를 지키시는 자라. 여호와께서 내 우편에서 내 그늘이 되시나니 여호와께서 너를 지켜 모든 환난을 면케 하시며 또 내 영혼을 지키시리로다. 아멘. 자도신경으로 우리의 신앙을 하나님께 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 다 같이 자리에 앉으셔서 찬송가 358장, 새 찬송가 552장 드리겠습니다. 아침 해가 돋을 때 만물 신선하여라. 나로 세상 지낼 때에 햇빛 되게 하소서. 주여 나를 도우사 세월 어성 안고서 어린 세상 지낼 때 햇빛 되게 하소서. 새로운 하늘을 보라니 뜻 보내고 주의 일을 행할 때 햇빛 되게 하소서. 주여 나를 도우사 세월 어성 안고서 어린 세상 지낼 때 햇빛 되게 하소서. 한번 가고 안 오는 빠른 밤은 지날 때 귀한 시간 맞춰서 햇빛 되게 하소서. 주여 나를 도우사 세월 어성 안고서 어린 세상 지낼 때 햇빛 되게 하소서. 만나주를 위하여 몸과 마음을 드리고 주의 사랑 나타내 햇빛 되게 하소서. 주여 나를 도우사 세월 어성 안고서 어린 세상 지낼 때 햇빛 되게 하소서. 아멘. 다 같이 시간 참여의 기도를 드리겠습니다.
일주일간의 우리의 삶을 돌아보면서 하나님께 우리의 모든 죄를 고백하는 시간입니다. 성령이여 이 시간 나의 죄를 생각나게 하시고 고백해 하옵소서. 우리의 죄를 고백할 때 주님 십자가의 피를 용서하시고 거룩한 마음으로 깨끗한 심령으로 예배할 수 있도록 인도하여 주옵소서. 우리 다 같이 작은 소리로 하나님께 회개의 기도를 드리겠습니다. 내가 진실로 진실로 너희에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻고 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없느니라. 아멘. 하나님 아버지 감사합니다. 허물과 죄로 죽었던 우리를 살리시고 예수 그리스도의 보배로운 피로 말미암아 우리가 하나님의 자녀로 인침을 받게 하시고 하나님의 자녀로서 이 땅에서 주님의 인도와 보호 속에 살다가 오늘도 거룩한 주일을 맞이해서 하나님께 나와 예배할 수 있도록 인도해 주심을 참으로 감사합니다. 이 예배가 얼마나 큰 특권인지, 이 예배가 얼마나 큰 축복인지 오늘 시간 사랑하는 주의 백성들 마음속에 성령으로 일깨워 주셔서 이 축복의 자리에 온 것을 감사하고 이 은혜의 자리에 온 것을 감사하며 하나님께 영광을 돌리며 하나님과 깊이 교제하며 오직 하나님께 찬송과 경배를 올리는 귀한 시간 될 수 있도록 역사해 주시기를 간절히 원하옵나이다. 감히 우리가 어떻게 하나님을 배울 수 있습니까? 우리의 죄 때문에 죽음을 마땅하지만 그러나 예수님의 피로 말미암아 깨끗게 하셨고 주님은 우리를 보실 때 예수 그리스도 통해 보시며 우리를 의롭다 하셨사오니 오늘 이 시간 우리가 회개한 이 시간 우리의 마음을 주님께서 감찰해 주시고 우리의 모든 죄를 용서해 주셔서 이 시간 거룩하신 하나님과 대면하며 거룩하신 하나님과 교제하는 축복의 시간 될 수 있도록 아버지 역사에 주시기를 간절히 원합니다. 하나님 아버지 오늘 예배 드릴 때에 주님께서 주시는 놀라신 은총을 받을 수 있도록 인도하여 주시옵시고 하늘의 신령한 평화를 맛보는 시간 될 수 있도록 아버지 인도하여 주시기를 간절히 원합니다. 아버지 나를 통해 역사하시기 원하시는 하나님의 놀라신 섭리가 오늘 예배를 통해서 우리에게 힘과 권능으로 임하게 하시고 앞으로 일주일간 삶 속에서 우리의 산업에서 우리의 가정에서 우리 직장에서 나타날 수 있도록 아버지 도와주시기를 간절히 원합니다. 하나님 내 힘으로 무엇을 할 수 있습니까?
나는 아무런 능력도 없고 부족하게 연약하게 짝이 없는 존재임을 깨닫게 하시고 내 안에서 나의 등 위에서 밀어주시며 인도하시는 그 하나님의 능력을 힘입어 이 세상을 살아갈 수 있도록 아버지 도와주시기를 간절히 원합니다. 하나님 아버지, 내가 무엇을 하려고 하는 어리석은 자가 되지 않게 하시고 성령께서 역사하실 때 그 성령의 인도하심에 순응하는 삶을 살아갈 수 있도록 아버지 도와주셔서 아버지 하나님, 주님께서 가시고자 하는 그곳에 우리도 도달할 수 있는 믿음의 삶으로 아버지 주님께서 함께 하시는 놀라신 은총으로 함께 해주시기를 간절히 원합니다. 사랑하는 주의 백성들, 믿음이 부족한 자들에게 오늘 이 시간 믿음의 은사를 허락해 주시기를 간절히 원합니다. 아버지의 말씀을 깨달아 알 수 있도록 인도하여 주시고 영적인 귀와 눈이 열려지게 하셔서 하나님의 말씀을 들을 때 깨달아지게 하시고 하나님의 말씀을 볼 때에 깨달아지게 하시고 아버지 그 말씀이 우리의 삶 속에 그대로 적용될 수 있도록 아버지 도와주시기를 간절히 원합니다. 그래서 하나님이 기뻐하시는 합당한 믿음의 삶을 살아갈 수 있도록 아버지 축복하여 주시고 그렇게 살아가는 우리 성도들에게 아버지 놀라시는 은혜와 복으로 함께하여 주심으로 말미암아 저희 가정에, 저희 직장에, 저희 산업에 아름다운 하나님의 축복이 넘칠 수 있도록 아버지 인도하여 주시기를 원합니다. 아버지 기도하는 모든 제목들이 아름답게 이루어질 수 있도록 아버지 하나님 축복하여 주시옵소서. 어려운 문제 때문에 고민하고 활동하는 우리 성도들에게 주님의 큰 은총이 부어주심으로 말미암아 깨끗하게 해결되는 놀라신 역사를 체험할 수 있도록 아버지 도와주시기를 원합니다. 힘들고 어려울 때 고민하며 활동하지 않게 하시고 모든 문제 해결자신 예수 그리스도 앞에 나와서 하나님께 우리의 모든 것을 아뢰며 우리의 모든 문제가 해결되는 축복을 누릴 수 있도록 우리 성도를 주님 주장해 주시기를 간절히 원합니다. 오늘 이 시간 예배할 때에 성령께서 역사해 주심으로 말미암아 저희 안에 있는 모든 고민과 갈등과 쓴뿌리를 완전히 제거해 주시고 오늘 이 시간 하나님의 평안이 넘치는 시간 될 수 있도록 역사해 주시기를 원합니다. 오늘 이 시간 영상으로 예배하는 사랑하는 주의 백성들에게도 성령으로 충만케 하여 주시옵시고 이 자리에서 예배하는 것과 동일한 하나님의 은총과 복이 넘칠 수 있도록 아버지 도와주시고 어디에 있든지 항상 주님을 바라보며 주님께 영광 돌리는 삶을 살아갈 수 있도록 아버지 축복하여 주시옵소서. 예배할 때 모든 흑암과 저주의 세력 나사렛 예수 그리스도의 이름으로 물리쳐 주시옵시고 오직 우리의 눈은 하나님께, 우리의 마음이 오직 하나님께 향할 수 있는 귀한 시간 될 수 있도록 인도하여 주셔서 하나님과의 진실한 내면적인 교제가 이루어지며 하늘의 신령한 복과 땅의 기름짐으로 넘치는 축복이 넘치는 귀한 시간 될 수 있도록 역사하여 주시옵소서. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 하나님 말씀은 갈라디아서 6장 6절부터 10절까지 말씀을 보겠습니다. 신약성경 309쪽에 있습니다. 갈라디아서 6장 6절부터 10절 말씀 제가 여러분에게 공독해 올리겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 스스로 속이지 말라. 하나님은 만물이 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 피곤하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 찬송가 348장, 새 찬송가 213장 부르시면서 드린 헌금을 감사로 봉헌하도록 하겠습니다. 주여 받아주셔서 세상 살아갈 동안 찬송하게
5절 부르겠습니다. 나의 시간 쓰리니 주여 받아주셔서 평생토록 주 위에 봉사하니 하소서. 아멘. 하나님께 귀한 예물 올려드렸습니다. 하나님께서 분양해 주시기 바랍니다. 11조 하나님께 드렸습니다. 선기원금 하나님께 올려드렸습니다. 감사원금 하나님께 드렸습니다. 주일원금 드렸습니다. 기도하겠습니다. 하나님 아버지, 은혜와 사랑을 감사합니다. 사랑하는 주의 백성 이 시간 주님 옆에 나왔을 때 하나님께 정성껏 구별해서 하나님의 귀한 예물을 올려드립니다. 하나님, 이 예물을 받아주시고 축복하여 주시옵소서. 10의 1절을 드렸습니다. 날마다 하나님께서 함께 하시는 증거를 가지고 아버지 하나님의 믿음의 그 행보를 걸어갈 때에 주님께서 손도와 주시고 인도하여 주셔서 더 많은 소득으로 올릴 수 있도록 인도하여 주신 하나님께 감사하며 나에게 주신 이 모든 것들은 하나님의 것임을 신앙 고백하는 마음으로 귀한 예물을 올려드렸사오니 하나님, 이 예물을 받아주시옵시고 저희의 신앙 고백을 받아주시며 하나님 더 큰 것으로 많은 것으로 하나님께서 많은 것을 드릴 수 있는 축복의 제물이 될 수 있도록 아버지 인도하여 주시기를 원합니다. 하나님, 여러 가지 많은 일을 할 때에 확장의 복을 허락해 주시고 만남의 복을 허락해 주시고 하나님 아버지, 이 일을 할 때에 많은 사람들의 신뢰를 얻을 수 있도록 인도하여 주시며 하나님께서 함께 하시는 증거를 그 많은 사람들이 볼 수 있는 아버지 하나님 믿음의 그 모든 것들을 나타낼 수 있도록 인도하여 주셔서 하나님 산업의 복과 물질의 복도 아울러 영혼의 복을 허락해 주시고 아버지 선교의 복도 허락해 주시기를 간절히 원합니다. 그래서 주님이 주시는 놀라신 그 은총으로 더 많은 사람들의 생명을 살리는 아름다운 복음의 일꾼이 될 수 있도록 축복하여 주시고 아버지 드리는 손길마다 축복해 주시되 더 많은 것으로 드릴 수 있는 날마다의 하나님의 놀라신 복이 넘칠 수 있도록 인도하여 주옵소서. 선교 예물을 올려드렸습니다. 아버지, 믿음으로 드린 이 예물을 주님 축복하여 주시고 영혼을 사랑하는 마음 넘칠 수 있도록 아버지 인도하여 주시며 하나님 아버지, 이 예물이 쓰이는 곳에 생명의 역사가 나타날 수 있도록 인도하여 주시고 이 예물을 드리는 손길도 영혼이 잘된 같이 봄과 잘되는 복을 누릴 수 있도록 아버지 역사에 주시기를 간절히 원합니다. 감사 예물을 올려드렸습니다. 우리의 삶이 하나님의 손 안에 있으며 섭리 가운데 있고 날마다 주님 함께 해주신 것을 감사하며 믿음으로 드리는 이 예물을 축복하여 주시기를 원합니다. 하나님, 무엇을 하든지 어디 있든지 날마다 하나님께 감사하는 삶을 살아갈 수 있도록 인도하여 주시고 어떠한 환경과 상황이 닥칠지라도 낙심과 절망이 아니라 감사를 선택하며 살아가는 믿음의 복을 허락해 주셔서 하나님께서 주시는 더 많은 감사거리가 넘쳐날 수 있도록 아버지 축복하여 주시옵소서. 주일원금을 드렸습니다. 일용할 양식 끊어지지 않게 하시고 하나님이여 날마다의 삶을 주님께서 인도하여 주심으로 말미암아 주님께서 복 주시는 증거들을 많은 사람들이 나타낼 수 있도록 아버지 역사하여 주시옵소서. 하나님 아버지, 오늘 이 시간도 사랑하는 주 백성들이 주님의 귀한 말씀 앞에 있습니다. 아버지, 이 말씀을 들을 때 성령께서 역사해 주시고 이 말씀이 저희의 마음속에 신중화 되어서 말씀대로 살아가는 믿음의 선한 일꾼이 될 수 있도록 아버지 축복하여 주시옵소서. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 지난주에도 제가 말씀드렸는데 우리가 사는 이 세상은 하나님이 만드신 어떤 일정한 법칙에 따라서 운행이 됩니다. 그것은 이 세상에 어떤 물질적인 그런 법칙뿐만이 아니라 도덕적인 세계, 영적인 세계에도 동일하게 다 적용이 되는 것입니다. 하나님께서는 모든 자연과 그리고 모든 물질과 그리고 영적인 모든 것들을 다 법칙으로 만들어 놓으시고 그 법칙에 따라서 이 세상을 섭리하고 계십니다. 그러므로 그 법칙은 우리가 바꾸고 싶다고 해서
바꿀 수 있는 것이 아닙니다. 그렇기 때문에 하나님 만드신 그 법칙에 따라서 순응하며 살아가는 것이 그것이 지혜로운 삶이고 또 그것이 우리에게 큰 유익이 되는 것입니다. 이런 영적인 법칙은 성경에 참 많이 나타나 있습니다. 그리고 이런 영적인 법칙은 어떤 세상의 우주적인 물질적인 법칙보다도 훨씬 더 우리의 운명에 아주 중요한 그런 요소가 됩니다. 그래서 오늘 사도 바울은 갈라디아서 6장 이 마지막 부분에 그리스도인들이 기억해야 될 영적인 법칙 가운데 아주 중요한 한 가지를 제시해주고 있습니다. 7절 말씀을 보게 되면 스스로 속이지 말라. 하나님은 만물의 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 사도 바울이 오늘 우리에게 주시는 영적인 법칙은 심은 대로 거둔다라는 법칙입니다. 사도 바울은 지금까지 계속해서 은혜에 대해서 말씀했습니다. 율법이 아닌 은혜로 살아야 된다. 그리고 하나님은 율법이 아닌 은혜로 우리를 다스리신다. 근데 이 은혜의 설교를 사람들이 잘못 받았습니다. 그래서 은혜를 잘못 생각했습니다. 아, 그렇구나. 하나님의 은혜가 우리를 인도하시는구나. 그러니까 이제는 나는 마음대로 살아도 되겠구나. 내 행위와는 아무 상관이 없으니까 우리는 그냥 내가 살고 싶은 대로 살면 되겠구나 라고 잘못 생각을 하게 되었습니다. 그래서 오늘 사도 바울은 결국 그런 것이 아니다 라는 것을 이 심음과 거듭의 법칙을 통해서 말을 하고 있는 것입니다. 그리고 사도 바울은 이 법칙을 농사에 비유하면서 아주 쉽게 설명하고 있습니다. 즉, 콩 심은 데 콩 나고 팥 심은 데 팥 난다는 것입니다. 좋은 것을 심으면 좋은 것이 나고 또 나쁜 것을 심으면 당연히 나쁜 것이 난다는 것입니다. 그리고 이 영적인 법칙은 하나님의 법칙이기 때문에 세상에 그 누구도 바꿀 수가 없다라고 못 박아두고 있습니다. 그런데 이 영적인 법칙을 무시하는 사람들 향해서 사도 바울은 실제로 보니까 스스로 속이지 말라라고 이렇게 경고하고 있습니다. 즉 주님 앞에 말씀과 기도와 헌신으로 심지 않으면서도 자신의 영이 자라기를 바라는 그런 사람들은 스스로를 속이는 자들이다 라고 이렇게 말하고 있는 것입니다. 그런데 어떤 사람들은 자신은 전혀 심지도 않으면서 자신의 영이 자라기를 바라는 사람들이 너무 많습니다. 그래서 교회를 원망하게 되고 목회자를 원망하게 되고 교회를 떠나기도 합니다. 이런 사람들은 우리 주위에서 수없이 많이 보게 되죠. 저번에도 말씀드렸지만 제 마음속에서도 이러한 속임이 가끔마다 나타납니다. 심지도 않으면서 거두려고 하는 마음이 아마 여러분 마음속에도 혹시 있을 수 있을지 모르겠습니다. 그러므로 심지 않고 거두려고 하는 것은 자기 자신을 스스로 속이는 것이라고 성경은 우리에게 분명하게 오늘 말씀하고 있습니다. 여러분, 하나님의 법칙은 아주 간단합니다. 심은 대로 거두는 것입니다. 사도 바울은 우리에게 부탁합니다. 스스로 속이지 말라. 이 법칙을 바꾸려고 하는 것은 스스로 속이는 것이다. 바울이 말하는 또 다른 하나님은 업신여김을 받지 아니하신다라고 말씀하고 있습니다. 즉 사람들이 하나님을 조롱하지만 하나님은 절대 조롱당함을 받지 아니하신다라는 것입니다. 그러면 사람들이 말합니다. 저는요 교회 다니면서 한 번도 하나님을 조롱한 적이 없습니다. 제가 하나님께 영광 돌리면 들렸죠. 어떻게 하나님을 조롱합니까? 라고 말하는 사람이 있을 것입니다. 그러나 성경은 심지 않고 거두려고 한다면, 악한 것을 심어놓고 좋은 것을 거두려고 생각을 한다면 그것이 바로 하나님을 조롱한 것이다 라고 이렇게 말씀하고 있습니다. 하나님의 영적인 법칙을 무시해버리는 것, 하나님의 영적인 법칙이 있음에도 불구하고 아무것도 심지 않고 거두려고 하는 자들, 나쁜 것을 심어놓고 선한 것을 거두려고 하는 자들은 하나님을 조롱하고 업신여길 것이다 라고 말하고 있습니다. 그렇지만 하나님은 조롱받지 아니하시고 업신여기지 받지 아니하신다는 것입니다. 여러분, 우리가 어떻게 행복한 그리스도인의 삶을 누릴 수 있습니까? 그것은 바로 하나님이 세우신 이 영적인 법칙에 순응하면서 살아가는 것입니다. 그리고 어떻게 하는 것이 순응하는 것인지, 도대체 어느 분야에서 우리가 이 하나님의 말씀을 적용하며 살아갈 것인지를 구체적으로 세 가지를 들어서 설명합니다. 지난주엔 제가 아주 중요한 한 가지를 설명했죠. 그 첫째가 무엇이라고 말씀했습니까? 가르치는 자들을 위해서 좋은 것을 심으라 라고 성경은 말씀하고 있습니다. 6절에 보니까 가르침을 받는 자는
말씀을 가르치는 자와 모든 좋은 것을 함께하라. 성경은 종종 지도자와의 관계를 아름답게 유지하라고 끊임없이 말씀을 하고 있습니다. 그럼 왜 말씀을 가르치는 자와 좋은 관계를 유지해야 될까? 그것은 하나님의 말씀이 그만큼 중요하고 말씀을 가르치는 자의 역할이 그만큼 중요하기 때문에 그런 것입니다. 여러분, 어떻게 하면 우리가 신앙생활 잘할 수 있습니까? 하나님의 말씀, 우리 인생의 척도, 신앙생활의 잣대인 이 하나님의 말씀을 우리가 잘 배워야 할 것입니다. 우리의 신앙이 성장하기 위해서 정말 필요한 것들이 많겠지만 가장 중요한 것은 이 하나님의 말씀을 올바로 배우는 것입니다. 그러므로 오늘 본문은 말씀을 가르치는 자들이 그 말씀을 잘 가르칠 수 있도록 도구로 하는 것입니다. 교회 사역자들이 하나님의 말씀을 잘 가르칠 수 있도록 정말로 좋은 것을 심으라고 말씀하고 있는 것입니다. 그렇게 하나님의 말씀을 가르치는 자들을 위해서 심을 때 하나님의 정말 좋은 말씀을 들을 수가 있을 것이고 그 말씀으로 인해서 우리의 심령의 회복과 부흥을 이룰 수 있다라고 성경은 말씀하고 있습니다. 자, 그러면 어떻게 심을 수 있습니까? 또 기도로 심을 수가 있겠죠. 또 말씀을 가르치는 자들에게 말씀을 가르칠 수 있는 시간을 할애해 줄 수 있을 것입니다. 말씀을 충분히 연구할 수 있는 어떤 환경도 만들어 줄 수가 있을 것입니다. 어떻든 간에 사도 바울은 정말 좋은 것을 함께 해야 한다라고 말씀하고 있습니다. 말씀을 가르치는 자가 말씀을 받는 자보다 중요하고 월등해서가 아니라 하나님의 말씀 자체가 중요하기 때문에 가르치는 자에게 좋은 것을 심으라고 말씀하고 있는 것입니다. 두 번째로 이 영적인 법칙을 적용해야 될 부분을 8절에서 이렇게 말씀합니다. 8절을 한번 보시겠습니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 바울은 자신을 위해서 육체를 따라 심지 말고 성령을 따라 심으라고 말씀하고 있습니다. 이것이 바로 영적인 법칙입니다. 그러므로 행복한 그리스도인이 되기 위해서는 성령을 따라 심어야 합니다. 우리나라 사람들은 인생을 숙명론적으로 보는 경우가 참 많이 있습니다. 머리로는 난 그렇지 않아 라고 거부할지 모르지만 마음 깊은 곳에서는 우리의 삶이 운명과 팔자에 달려있다고 생각하는 사람들이 많습니다. 뭔가 잘못되면 늘 팔자 타령합니다. 내 팔자에 이렇게 하면서 될 대로 되라 이렇게 노력하기보다는 그냥 그렇게 살아가는 경우가 참 많이 있습니다. 이것은 아마 우리나라의 무속신앙이라든가 불교의 영향 때문인지도 모르겠습니다. 그러나 성경은 절대로 숙명론을 말하지 않았습니다. 하나님이 모든 것을 다 주관하시지만 그것이 어떤 결정론이나 숙명론을 말하는 것은 절대 아닙니다. 오히려 우리의 삶이 어떤 운명이나 팔자에 달린 것이 아니라 우리가 만들어가는 것이다 라고 성경은 말씀하고 있습니다. 하나님이 우리의 길을 테두리를 만들어주시면 그 안에서 우리가 우리의 인생을 만들어가는 것이고 엮어나가는 것이다 라고 성경은 말씀하고 있는 것이죠. 그래서 우리의 행위가 굉장히 중요할 수가 있는 것입니다. 기독교 사상에 근거한 서양에는 이런 속담이 있습니다. 말이 우리의 행동을 낳고 행동이 습관을 낳고 그 습관이 인격을 낳고 인격이 우리의 운명을 만든다라는 속담이 있습니다. 아마 이런 말을 여러분도 들어봤을 줄로 믿습니다. 그러나 많은 사람들이 이 말의 의미가 무슨 의미인지 잘 모를 경우가 많아요. 이것이 바로 기독교의 사상입니다. 그러니까 우리의 삶과 우리의 운명은 하나님이 만들어주신 그 테두리 안에서 내가 개척해 나가면서 내가 만들어가는 것이다 라고 성경은 말씀하고 있는 것이죠. 즉 오늘 우리가 무엇을 심느냐에 따라서 우리의 운명과 미래가 결정이 된다는 것입니다. 많은 사람들이 가정이 깨어지고 그리고 무언가 잘못되면 남을 원망하고 또 환경을 탓하고 또 팔자 타령을 합니다. 그래서 점을 보러 가기도 합니다. 애군이께서 그런 거 아닌가 생각합니다. 그러나 여러분 절대 그렇지 않습니다. 잘 살펴보면 내가 다 심어놓은 것입니다. 부부 사이가 하루아침에 나빠진 것 같지만 절대 그렇지 않습니다. 상담을 해보면 나쁜 말과 나쁜 행동을 끊임없이 심었던 것입니다. 그 결과가 지금 나타난 것입니다. 미국의
이민에 갔던 가정을 한번 상담을 해본 적이 있습니다. 미국에 사는 한국 가정의 문제는 뭐냐면 자녀들은 한국말 잘 못하고 또 부모는 영어를 잘 못하는 그런 의사소통의 문제가 많이 있는 것 같습니다. 대부분은 자식 교육을 잘 시키기 위해서 이민을 간다고 합니다. 그런데 이민을 가서 어떻게 합니까? 자식을 잘 교육시키려고 아주 열심히 합니다. 그래서 미국 휩쓸고 다닙니다. 막 청소를 하고 다닌다는 얘기겠죠. 그러다가 한 4, 5년 정도 지나면 전 미국 좀 주름 잡습니다. 어떻게 주름 잡아요? 세탁소를 하면서 바지 주름을 잡는다. 미국에서 세탁소를 하게 되면 상당한 부자라고 이야기를 합니다. 먹고 사는데 걱정이 없을 정도로 그냥 부유하게 한다고 합니다. 그런데 그 일이 정말 얼마나 바쁜지 모릅니다. 이렇게 열심히 일해서 그들이 살만하면 자식들이 이제 커서 이제 고등학생쯤 되고 뭐 이렇게 되겠죠. 문제는 여기서부터 이제 시작이 된다는 것입니다. 청소년으로 성장한 자녀들이 이제 마약에 빠지게 되고 또 깡패들과 어울려 살기도 합니다. 그러면 부모들은 그 자식들의 그런 것을 보면서 휘끄러진 연처럼 절망하고 낙담을 하면서 좌절을 합니다. 그러면서 상담소를 찾아오는 것이죠. 내가 자식을 잘 키우기 위해서 얼마나 노력했는데 하면서 절망합니다. 그런데 그런 부모들을 잘 관찰을 해보게 되면 아이를 위해서 노력하는 것이 아니라는 것입니다. 또 아이를 위해서 노력을 했어도 잘못 노력을 했다는 것입니다. 왜냐하면 부모가 이제 돈을 벌어서 집안을 잡기까지 자녀들은 정말 부모 없는 고아처럼, 부모가 있지만 고아처럼 그렇게 자라나게 된 것입니다. 부모의 통제 없이 그 자녀들은 집에서 마음대로 TV를 보고, 미국 같은 데는 채널이 굉장히 많지 않습니까? 또 컴퓨터를 통해서 음란물을 마음껏 보게 되고, 이렇게 자기 마음대로 하게 됩니다. 부모와 만날 시간도 없고, 아버지하고 이렇게 대화할 시간도 별로 없고, 또 따뜻한 밥을 제대로 먹을 시간도 없이 그렇게 바쁘게 지나다 보니까 이 자녀가 어떻게 올바로 자라날 수가 있겠습니까? 참으로 안타깝지만 이것은 당연한 결과인지도 모르겠습니다. 그들은 그렇게 심은 것입니다. 한 목사님은 그런 부모들을 상담하면서 그렇게 얘기했습니다. 당신들이 무엇을 심었는지 한번 쭉 보시기 바랍니다. 그래서 자식의 잘못이 아니라 내가 잘못했다는 것을 깨닫게 되면 그 가정에는 희망이 있고 치유를 받을 수가 있게 되는 것입니다. 여러분, 우리의 모든 신앙생활이 다 그렇습니다. 신앙생활은 뭐 단숨에 이루어지질 않습니다. 내가 이렇게 오랫동안 교회를 다녔는데도 아무런 효과가 없었다는 것은 곧 내가 심지를 않았다는 것이 증명이 되는 것입니다. 그러므로 자기 자신을 자세히 한번 살펴보는 그런 시간이 되기를 바랍니다. 정말 주님 앞에 몸부림치면서 내가 기도하는 시간을 얼마나 가졌는가. 정말 하나님의 말씀을 꿀송이처럼 달게 느껴보면서 그 말씀을 씹으며 읽으며 되새김질한 적이 얼마나 있었는가. 주님을 위해서 내 것을 바쳐서 얼마나 헌신을 했는가. 여러분 한번 자기 자신을 점검해 보시기 바랍니다. 대부분의 사람들은 일주일에 한 번 주일날 교회에 출석하는 것도 힘들어합니다. 그러므로 영적으로 자범하지 않는 것은 너무나 당연합니다. 직분은 올라갈 수 있을지 모릅니다. 처리 집사가 되고 안수 집사 권사가 되고 장로가 되고 이렇게 올라갈 수 있을지 모르겠습니다. 그러나 그의 영은 점점 메말라 죽어가게 되는 것입니다. 왜냐하면 그것이 바로 하나님의 법칙이기 때문에 그런 것입니다. 그런데 믿은 지 1년도 되지 않아서 놀랍게 잘하는 사람들 있지 않습니까? 참 목사가 봐도 어떻게 그렇게 짧은 기간 동안 이렇게 신앙이 성장할 수 있을까? 왜 잘 자라죠? 재수가 좋아서 그러십니까? 아니에요. 그만큼 심은 것입니다. 사도 바울은 우리의 삶을 크게 두 가지로 분류합니다. 그리고 농사 짓는 사람으로서의 우리는 그 두 가지 중에 하나를 심게 된다고 말하고 있습니다. 첫째는 육체를 위해서 심는 것이고 또 하나는 성령을 위해서 심는 것입니다. 육체를 위해서 심는 것은 무엇입니까?
뭐 육체를 위해서 쉰다니까 매일 아침 뭐 에어로빅을 하고 보디빌딩을 하는 것이라고 생각할지 모르겠지만 그런 말이 아닙니다. 육체는 아담으로부터 물려받은 우리의 타락한 성품을 의미하는 것입니다. 우리가 구원받기 전에는 누구나 다 이 죄의 성품이 우리 안에 있었습니다. 아무리 부인해도 죄짓고 싶고 화내고 싶고 더 갖고 싶고 존경받고 싶은 교만한 타락한 성품이 우리 안에 다 있습니다. 여러분, 육체를 위해서 신는다는 것은 무엇이냐면 내 생각을 지금 말하고 있는 것입니다. 생각이나 행동을 우리의 타락한 성품에 초점을 맞추며 사는 것을 말하고 있는 것입니다. 그래서 하루 종일 어떻게 하면 돈을 더 많이 벌 수 있을까? 어떻게 하면 돈을 많이 벌어서 더 좋은 차를 살 수 있을까? 더 좋은 아파트를 가질 수 있을까? 어떻게 하면 더 짜릿한 쾌락을 누릴 수 있을까? 어떻게 하면 더 즐거운 인생을 살 수 있을까? 늘 그러한 생각에 집중되어 있는 것을 말하는 것입니다. 이것을 육체를 위해서 신는 것이라고 사도 바울은 지금 말하고 있는 것이죠. 육체를 위해 신는 것은 어렵지 않습니다. 그냥 쉽습니다. 그런데 육체를 위해서 신게 되면 반드시 썩어진 것을 거두게 된다라고 성경은 말씀하고 있습니다. 그리고 썩어진 것을 거둔다는 것은 멸망의 것들을 가져오게 된다는 것입니다. 이것이 바로 하나님의 법칙입니다. 여러분 기억하시기 바랍니다. 세상에서는 그것이 죄가 되지 않습니다. TV는 날마다 우리에게 속삭입니다. 수단 방법을 가리지 말고 돈을 벌어라. 방법은 상관없으니까 남을 짓밟고라서도 올라서서라도 돈을 벌어라. 무슨 수를 써서라도 더 많은 이성들과 사귀고 쾌락을 누리라. 내 인생을 엔조이해라. 사단은 지금도 이렇게 우리를 속이며 거짓말을 합니다. 그러나 명심하시기 바랍니다. 하나님의 법칙이 무엇인지를 우리는 분명히 알아야 되는 것이죠. 하나님의 법칙은 육체를 따라 심게 되면 반드시 멸망한다는 것입니다. 자, 그러면 성령을 따라 심는 것은 무엇입니까? 그건 역시 간단합니다. 그건 역시 우리의 생각을 말하는 것입니다. 늘 우리의 생각을 하나님의 나라와 하나님의 일에 두는 것입니다. 어떻게 하면 내가 그의 나라와 그의 의를 구할 것인가에 우리의 생각을 고정시키는 것을 말하는 것입니다. 말씀을 암송하고 아침에 일어나서 기도하고 마음에 잘못된 생각이 들어올 때 성령님께 하나님 나 지금 잘못된 생각 들어왔는데 어떻게 할까요? 아뢰고 늘 주님을 찬양하고 늘 하나님의 일에 내 생각을 집중시키는 것, 바로 이것이 성령을 따라 행하는 것입니다. 그런데 많은 사람들이 성령을 따라 심는 것을 너무 어렵게만 생각을 합니다. 그저 기도원에 와서 금식하고 목회자가 되어야 하고 수도원에 들어가야 되고 매일 교회에 와서 살아야 되고 이렇게 생각을 합니다. 그러나 그렇지 않습니다. 매일매일의 삶 속에서 하나님의 말씀과 하나님의 나라를 생각하며 살면 우리는 이미 성령을 따라 심는 것입니다. 자, 그렇다면 성령을 따라 심으면 그 결과가 무엇이라고 했습니까? 성령을 따라 심게 되면 영생을 거두게 된다고 성경은 말씀하고 있습니다. 여러분, 구원받지 못하는 사람, 구원받았지만 아무리 복음을 전해도 마음의 문을 열지 못하는 사람, 그래서 한번 자세하게 관찰해 보시기 바랍니다. 그들은 육신을 따라서 너무 많이 심습니다. 매일매일의 삶이 육신을 위해 사는 그런 삶인 것이죠. 여러분, 구원받아가지고 교회 다니며 열심히 신앙생활 하는 것처럼 보여지지만, 그러나 매일매일 자신을 위해 사는 사람, 자신의 육신을 위해 사는 사람들 한번 자세히 한번 보시기 바랍니다. 자기 영적인 목숨 하나 유지하기에 급급한 그런 사람들 관찰해 보십시오. 그들 역시 성령을 따라 심기보다는 육신을 따라 심는 경우가 얼마나 많은지 알 수가 없습니다. 여러분, 거룩한 삶을 살기를 원하십니까? 그렇다면 두 가지를 해야 됩니다. 하나는 육신을 따라, 육신을 위해서 전혀 심지 않고, 또 하나는 늘 성령을 따라 행하는, 성령을 따라 심는 그런 삶을 살아야 되는 것입니다. 이것이 바로 하나님의 법칙, 이것이 바로 영적인 법칙인 것입니다. 이 법칙은 변할 수가 없는 것입니다. 그럼 우리가 알아야 할 중요한 법칙은 사람이 무엇으로 심든지 그대로 거둔다는 것입니다. 그러면 이 법칙을 어디에 적용해야 됩니까? 지난주에 제가 말씀드렸죠. 우리의 신앙생활을 위해서, 말씀을 가르치는 자들을 위해서 좋은 것을 심어야 한다고 말씀했습니다. 함께 누려야 됩니다. 그래서 함께라는 단어가 너무나 중요합니다. 그 좋은 것을 나 혼자 누리는 것이 아니라 함께 누려야 한다는 것이 중요한 것이죠. 두 번째는 오늘 말씀 따라
육체를 따라 심지 말고 성령을 따라 심어야 한다는 것입니다. 마지막으로 우리에게 주는 적용의 말씀이 있습니다. 그것이 9절에서 10절에 나옵니다. 그것은 다른 성도들을 위해서 선행을 심어야 한다는 것입니다. 여러분 10절 한번 보시고요. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 이들의 가정들에게 할지니라. 이 하나님의 법칙을 어디에 적용해야 됩니까? 우리가 적용해야 될 때가 참 많지만 그러나 이 땅에 사는 동안 우리의 목숨이 붙어있는 이 시간 동안에 선행을 심으라고 성경은 지금 말씀하고 있습니다. 오늘 본문에서는 구체적으로 몇 가지 나누어서 말씀하고 있는데 누구에게 이 선행을 심어야 합니까? 오늘 본문에 보니까 먼저 모든 사람에게 선행을 심어야 한다고 말씀하고 있습니다. 나에게 해를 끼치는 사람일지라도 나와 잘 모르는 사람일지라도 가능하면 모든 사람에게 선행을 심어야 한다라고 성경은 말씀하고 있습니다. 그래서 입교를 지나다가 구걸하는 사람이 있으면 다른 사람들은 그냥 지나갈지 모르지만 우리는 선행을 심어야 한다는 것입니다. 그러나 더욱 강조해서 선행을 베풀 대상을 오늘 본문에서 말씀하고 있는데 그게 누구냐면 바로 믿는 형제들입니다. 교회 안에서 믿는 성도들에게 선행을 심을 것을 강조하고 있습니다. 언제 심습니까? 기회 있는 대로 심으라고 말씀하고 있습니다. 어떤 사람은 남을 도와주고 싶은데 기회를 놓쳤다라고 이야기를 합니다. 기회는 처음일 때 꽉 잡아야지 그것이 마치 뱀꼬리 같아가지고 아무리 잡아봐야 빠져나갈 수가 있는 것입니다. 여러분 언제 기회가 오는지 아십니까? 언제 기회가 오는지 아세요? 오늘이에요. 바로 지금 이 지금이 기회입니다. 만일 여러분이 어떤 사람에게 용서를 구해야 한다면 지금 해야 됩니다. 내가 내일 하지 뭐 아니에요. 생각났을 때 바로 지금 오늘 해야 되는 것입니다. 내일 일은 우리가 알 수가 없습니다. 어떤 사람이 경제적으로 빈곤한 것을 보았습니까? 교회 안에 성도들 중에 어떤 사람이 너무나 힘든 것을 보았습니까? 내가 도와야 되겠다고 내가 언제 도와야겠다고 생각할 때 언제 해야 됩니까? 지금 내가 힘드니까 내 형편이 좀 나아질 때 해야지. 다음 달에 아닙니다. 오늘 내 있는 형편에서 있는 대로 하시기를 바랍니다. 성경은 그 필요를 본 즉시 해야 된다고 말씀하고 있습니다. 그것이 바로 기회 있는 대로라는 표현입니다. 그러므로 주님 안에서 이 기회를 정말 올바로 포착하시기 바랍니다. 자, 그러면 어떻게 해야 합니까? 그 방법이 9절에 나타나 있습니다. 9절에 보면 우리가 선을 행하되 낙심하지 말지니 피곤하지 아니하면 때가 이르매 거두리라. 어떻게 해야 됩니까? 인내로써 해야 한다고 말씀하고 있습니다. 그리고 낙심하지 말아야 한다라고 말씀하고 있습니다. 내가 도와줬는데 네가 그럴 수 있어? 낙심하지 말아야 된다고. 그리고 꾸준하게 인내하면서 해야 된다고 말씀하고 있습니다. 그런데 사실 인내는 굉장히 어려운 일입니다. 그냥 한번 선행하는 것이 굉장히 쉽죠. 여러분 우리는 인내가 필요합니다. 이것은 가족 간에도 마찬가지입니다. 자녀와 부모 사이에도 배우자 사이에도 마찬가지입니다. 내가 자녀와 내 부모를 내 배우자를 어떻게 대해야 됩니까? 내 속을 썩이는 자녀를 내가 어떻게 대해야 합니까? 성경은 말씀하고 있습니다. 낙심하지 말고 인내로 도우라. 그에게 선행을 하라. 그런데 우리는 어떻게 합니까? 한두 번은 용서해 줍니다. 그러나 시간이 지날수록 인내하지 못하고 언성이 높아집니다. 이것이 참 어려운 부분입니다. 그러나 하나님의 법칙은 무엇입니까? 우리가 괴롭더라도 인내를 해야 한다고 말씀하고 있는 것입니다. 여러분 농사를 한번 생각해 보십시오. 오늘 심어놓고 내일 곡식을 거두려고 한다면 그것은 참 이상한 일. 그런 농부가 어디 있겠습니까? 봄에 씨를 뿌려놓고 논밭을 갈고 물을 주어야 합니다. 농약을 쳐줘야 됩니다. 과일나무를 심었을 경우에는 수년 동안을 기다려야 열매를 맺을 수가 있는 것입니다. 하물며 사람의 열매를 맺으려면 우리가 어찌 인내하지 않을 수가 있겠습니까? 여러분 인내해야 됩니다. 때로는 도저히 안 되겠다라는 낙심이 쏟아옵니다. 그러나 하나님은 말씀하십니다. 결과는 나에게 맡겨라. 너희는 씨를 뿌리는 자요 너희는 물을 주는 자다. 거두게 하는 이는 바로 나다. 너희 할 일이 아니다. 너희는 그저
기회 있는 대로 모든 사람들에게 인내를 가지고 선행을 하라. 심어라. 그러면 열매는 나의 때에 내가 너에게 보장해 주겠다. 라고 하나님 말씀하고 있는 것이죠. 여러분, 이 세상에 유명한 영적인 거인들을 한번 보시기 바랍니다. 어거스틴 여러분 잘 아시죠? 성자로 불리는 어거스틴이 하루아침에 성자가 되었습니까? 여러분, 그가 방탕한 생활을 했습니다. 방탕한 생활이라고 해서 뭐 술 먹고 뭐 깡패짓 하고 이런 것이 아니죠. 그가 하나님의 도를 버리고 그 마니교라는 그 이상한 이단 교회에 심취해 있었습니다. 이게 얼마나 큰 방황인지 알 수가 없습니다. 무려 13년 동안, 14년 동안 그렇게 마니교에 빠져가지고 방황할 때 그의 어머니 모니카는 그 아들 어거스틴을 놓고 정말로 하루도 빠짐없이 기도하면서 포기하지 않고 계속해서 주님 앞에 기도했습니다. 그 어거스틴이 반드시 돌아올 것이다. 주님 품 안으로 돌아올 것이다 라는 사실을 믿으며 계속 기도한 것이죠. 포기하지 않았습니다. 무려 14년 동안. 여러분, 우리 주위에도 이런 사람이 많지 않습니까? 허랑방탕하며 술 취하며 도저히 가망이 없는 사람이 많이 있습니다. 이상한 곳에 심취해서 도저히 빠져나올 수 없는 그런 구멍에 갇힌 자들이 많이 있습니다. 그러나 부모님의 기도, 아내의 헌신적인 사랑으로 신실한 성도가 된 자가 얼마나 많이 있는지 알 수가 없습니다. 하루아침에 그렇게 되었습니까? 그렇지 않습니다. 수많은 사람들이 기도했고 또 수많은 사람들이 인내했기 때문인 것입니다. 이것이 바로 우리가 심어야 될 씨앗이라고 성경은 말씀하고 있습니다. 여러분, 우리가 어떻게 그리스도인의 삶을 살아갈 수 있습니까? 어떻게 아름다운 그리스도인의 삶을 영위해 나갈 수가 있습니까? 어떻게 풍성한 성령의 열매를 맺을 수 있습니까? 성경은 올바로 심어야 한다고 말씀하고 있습니다. 심은 대로 거둔다고 말씀하고 있습니다. 여러분, 지금 혹시 내 인생의 열매, 내 가정의 열매, 내 인격의 열매, 내 신앙의 열매를 바라보면서 누군가를 혹시 원망하고 있지는 않습니까? 나는 왜 이렇게 잘하지 않을까? 오늘 우리 부부관계는 왜 오늘 우리 가정은 이 정도밖에 되지 않을까? 내 자신은 왜 저렇게 삐뚤어졌을까? 이 부모님은 왜 나에게 저렇게 무관심할까? 여러분, 다른 누구를 원망하기 때문에 이런 질문 한번 해보시기 바랍니다. 지금까지 살아가는 거야. 나는 과연 무엇을 심은 내 자녀와 내 배우자와 내 신앙을 위해서 한 24시간 그 앞에 과연 얼마를 몇 시간을 드립니다. 우리 가족을 위해서 내가 하루 동안 몇 분을 심었는가? 하나님 주신 물 가운데 과연 얼마나 많은 것들을 하나님을 위해서, 다른 사람을 위해서 우리가 썼는가? 지금 이 순간도 하나님 앞에서는 혹시 하나님께서 주신 법칙을 무시하며 하나님 적용하고 있지는 않습니다. 혹시 나 스스로를 속이고 있지는 않습니다. 십자가에서 자라나게 바라는 그런 잘못된 마음을 가지고 있지는 않습니다. 세상을 위해서는 내 모든 진정과 내 시간과 내 인격을 바치면서도 하나님을 위해서, 내 가족을 위해서, 내 자녀를 위해서는 혹시 아끼며 살지 않는가? 한번 분명히 생각해 보시기 바랍니다. 여러분, 언젠가 하나님께서 우리가 이 땅에 행했던 모든 열매를 평가하신 날이 분명히 옵니다. 지금 여러분은 어떤 열매를 맺고 있습니까? 혹시 여러분이 맺은 그 열매가 불만족스럽습니까? 그렇다면 오늘 하나님의 이 영적인 법칙에 대해서 다시 한번 기도해 주시기 바랍니다. 사람이 무엇을 심든지 그대로 거두라. 기도하겠습니다. 하나님 아버지, 이 세상은 운명대로, 숙명대로 흘러가는 것이 아니라 내가 완전한 것이다 라고 성경을 말씀하고 있습니다. 하나님, 우리가 하나님의 은혜로 예수 그리스도의 보혈로 피로 구원받았습니다. 이제는 하나님의 틀 안에서 우리가 우리의 인생을 개척해나가며 완전해야 된다고 성경을 말씀하고 있습니다. 구원받은 것은 내 힘을 되지 않지만 구원받은 이후에 우리의 삶은 우리 자신이 개척해가는 것이라고 말씀하는 것입니다. 오늘 정말 하나님께서 주신 말씀, 성령을 위하십니다. 내 육신을 따라 하지 말고 성령을 따라십니다.
그러기 위해서는 말씀을 드리자니까 좋은 것을 말씀을 가르치시나 되시거나 다른 사람들에게 선언하고 불라 이게 말씀을 드리고 있습니다. 하나님 여러 가지 말씀들이 많지만 하나님 우리가 정말 하나님을 위해서 이웃을 위해서 목회자를 위해서 우리 성도를 위해서 좋은 심을 돌아가고 도와주시고 내가 심은 그것이 내 열매의 것까지 도와주시고 우리의 삶에 좋은 것을 심을 수 있는 우리는 될 수 있도록 축복하여 주시옵소서. 예수 그리스도의 이름으로 기도합니다. 아멘. 광고와 신축되었습니다. 여러분들 계속해서 코로나 조심하시고 건강을 잘 지키시기 바랍니다. 저와 성품에서 인사하시기 바랍니다. 주님으로 사랑합니다. 주님으로 축복합니다. 예배의 기도를 나누고 다 같이 자리에 일어나셔서 선수가 듣지 않고 선수 의자를 축복하고 예배를 하시겠습니다. 이제는 우리 주 예수 그리스도의 은혜와 하나님 아버지의 무한하신 사랑하심과 성령의 교통하심이 구원받습니다. 이제 가능하신 그 영적인 복지의 수는 좋은 심어 좋은 일을 느끼고 나는 사랑 주의 존재로